అధికార పార్టీతో పోలీసులు అంటగాగుతున్నారనే విమర్శ సాధ్యంగా ప్రతిపక్షం నుంచి వినిపించేదే. వైసీపీ కూడా అలాంటి విమర్శలే చేస్తోంది. పైగా రెడ్ బుక్ పేరుతో తమని వేధిస్తున్నారని, ఆ వేధింపులకి పోలీసులు సహకరిస్తున్నారని వైసీపీ నేతలు తీవ్ర ఆరోపణలు చేస్తున్నారు. ఎన్నికలు జరిగిన నెలల వ్యవధిలోనే వైసీపీ నేతలంతా ఢిల్లీ స్థాయిలో రెడ్ బుక్ పేరుతో రాజకీయ యాగి చేశారు. కానీ ఫలితం లేదు. అయితే ఇప్పుడు కూడా జగన్ అండ్ బ్యాచ్ రెడ్ బుక్ పేరుతో రాజకీయం చేస్తోంది. పర్టికులర్గా కొంతమంది పోలీస్ అధికారులని టార్గెట్ చేస్తోంది. ఆ మధ్య పోలీసుల గుడ్డలుడదీస్తానంటూ జగన్ చేసిన వ్యాఖ్యలు తీవ్ర సంచలనంగా మారాయి. పోలీసులపై ఆయన నోరు పారేసుకోవటం అదే మొదటిసారి కాదు, అలాగని చివరిసారి కాదు. పోలీసులంటే జగన్కి చులకన అనే విషయం వైసీపీ అధికారంలో ఉన్నప్పుడే తేలిపోయింది. ఇప్పుడు ప్రతిపక్షంలోకి వచ్చాక కొంతమంది అధికారుల తీరు వైసీపీకి మింగుడు పడకుండా మారింది. తాము అధికారంలో ఉన్నప్పుడు చెప్పినట్టల్లా ఆడిన పోలీసులు ఇప్పుడు స్ట్రిక్ట్గా మారటంతో వైసీపీ షాక్ అయింది. ఆ స్ట్రిక్ట్ ఆఫీసర్ల పేర్లు బయటపెట్టి మరీ జగన్ మరింత రాక్షసానందం పొందుతున్నారు. ప్రజల్లో వారిని పలిచిన చేయాలని చూస్తున్నారు. ఎమోషనల్ బ్లాక్మెయిలింగ్ ద్వారా వారి పనితీరుని ప్రభావితం చేయాలనుకుంటున్నారు జగన్. అలా ఆయన టార్గెట్ చేసిన ఐపీఎస్ అధికారుల్లో ప్రస్తుతం బలంగా వినపడుతున్న పేరు సుబ్బారాయుడు, చంద్రబాబు, పవన్ కళ్యాణ్, లోకేష్. ఈ మూడు పేర్లు వింటే జగన్ ఏ స్థాయిలో కలవరపడుతున్నారో అంతకు మించి సుబ్బారాయుడు ఐపీఎస్ అనే పేరు వింటే ఉలిక్కి పడుతున్నారు. ఒక రకంగా జగన్కి సుబ్బారాయుడు కూడా ఆ స్థాయిలో షాకులు ఇస్తున్నారు అనుకోండి. అయితే పదే పదే సుబ్బారాయుడు పేరుని బహిరంగ వేదికలపై జగన్ చెప్పడం ఇప్పుడు సంచలనంగా మారింది. తాజాగా సింహాచలం బాధితుల పరామర్శకు వెళ్లిన జగన్ సందర్భం లేకపోయినా ఐపీఎస్ అధికారి సుబ్బారాయుడి పేరుని ప్రస్తావించి తన అక్కసు వెళ్లగక్కారు. రిటైర్ అయినా ఎక్కడికి వెళ్ళినా కూడా బయటికి లాక్కొచ్చి మరీ చట్టం ముందు దోషిగా నిలబెడతానంటూ తీవ్ర వ్యాఖ్యలు చేశారు జగన్. కాలం ప్రభుత్వం ఉండదు, జమిలీ గిమిలి అని అంటున్నారు. అధికారం కూడా తొందరగా కూడా పోవచ్చు, లేకపోయినా ఉండేది ఇక 4 ఏళ్ళే. దాని తర్వాత మళ్ళీ మా ప్రభుత్వం వస్తుంది. మీరు చేసిన ఇల్లీగల్ యాక్టివిటీస్ని దగ్గరుండి బయటకు తీస్తాం. ఏదో రిటైర్డ్ అయిపోయి వెళ్ళిపోతారు అనుకుంటున్నారేమో, రిటైర్డ్ అయిపోయినా పిలిపిస్తాం. లేకపోతే తిరుపతిలో ఆయన సుబ్బరాయుడు ఉన్నాడు, చంద్రబాబు నాయుడు తెలంగాణ నుంచి తెచ్చుకున్నాడు డెప్యుటేషన్ మీద. ఆయన ఏదో డెప్యుటేషన్కి మళ్ళీ తెలంగాణ వెళ్ళిపోతాను అనుకుంటున్నాడేమో, తెలంగాణ నుంచి మళ్ళీ పిలిపిస్తాం. 7 సముద్రాల అవతలున్నా కూడా పిలిపిస్తాం. ప్రతి పోలీస్ ఆఫీసర్కి చెప్తా ఉన్నాం, చూస్తూ ఊరుకోం, చేసినటివన్నీ బయటకు తీస్తాం. ఈ మాదిరిగా ఇల్లీగల్ డిటెన్షన్స్, కోర్ట్ ఆర్డర్లను అధిగమించి ఇల్లీగల్గా మీరు చేసే ఈ కార్యక్రమాలు ఏవి కూడా చూస్తూ ఊరుకోం. వాళ్ళొక్కరే కాదు రెడ్ బుక్ పెట్టుకునేది, అప్పుడు నేను చూస్తూ ఊరుకోను. ఈ మాట నేను ప్రతి పోలీస్ సోదరుడికి చెప్తా ఉన్నా. అనంతపురం జిల్లాకు చెందిన ఐపీఎస్ అధికారి సుబ్బారాయుడు. ఆయన తెలంగాణ కేడర్లో పనిచేస్తున్నారు. 2014-19 మధ్య సీఎం చంద్రబాబుకి ప్రత్యేక భద్రతాధికారిగా పనిచేశారు. ఆ తర్వాత ఏపీలో వైసీపీ అధికారంలోకి రావడంతో ఆయన తెలంగాణకి బదిలీ అయ్యారు. తిరిగి ఇప్పుడు చంద్రబాబు సీఎం అయ్యాక సుబ్బారాయుడు తిరుపతి ఎస్పీగా బాధ్యతలు చేపట్టారు. చంద్రగిరి మాజీ ఎమ్మెల్యే చెవిరెడ్డి భాస్కర్ రెడ్డిపై పోక్సో కేసు నమోదు కావడంలో కూడా ఆయనే కీలకంగా వ్యవహరించారు. అత్యాచార బాధితురాల వివరాల్ని బహిర్గతం చేసినందుకు చెవిరెడ్డి అండ్ గ్యాంగ్పై పోలీసులు కేసు పెట్టారు. అప్పట్లో ఈ వ్యవహారం సంచలనంగా మారగా జగన్ కూడా సుబ్బారెడ్డిని టార్గెట్ చేస్తూ కీలక వ్యాఖ్యలే చేశారు. అయితే సుబ్బారెడ్డి ఏమన్నా తక్కువ తిన్నారా? తాను కూడా రాయలసీమ బిడ్డనే అంటూ జగన్కి దిమ్మ తిరిగే జవాబిచ్చారు. నేను నేటివ్ ఆఫ్ ఆంధ్రప్రదేశ్, అనంతపూర్ జిల్లా. నాకు వెంకటేశ్వర స్వామి దగ్గర సర్వీస్ చేయాలని ఒక మంచి ఆశతో ఇక్కడికి రావడం జరిగింది. ప్రభుత్వం నన్ను ఇక్కడ అపాయింట్ చేసింది. నేను తప్పకుండా చట్ట ప్రకారమే ఉద్యోగం చేయడం జరుగుతుంది. ఇక తిరుమల వైకుంఠ ఏకాదశి దర్శన టికెట్ల వ్యవహారంలో తిరుపతి ఎస్పీగా పనిచేస్తున్న సుబ్బారాయుడిపై బదిలీ వేటు పడింది. అయితే ఆ బదిలీలో కూడా ఆయన్ను కీలక శాఖకు మార్చింది కూటమి ప్రభుత్వం. రెడ్ శాండిల్ టాస్క్ ఫోర్స్తో పాటు మద్యం స్కామ్పై ఏర్పాటు చేసిన సిట్లో కీలక బాధ్యతల్ని ఆయనకి అప్పగించారు. మద్యం కుంభకోణంపై ఏర్పాటు చేసిన స్పెషల్ ఇన్వెస్టిగేషన్ టీంలో కీలకంగా ఉన్న సుబ్బారాయుడు వైసీపీ నేతల వ్యవహారాలన్నీ బట్టబయలు చేస్తున్నారు. మిథున్ రెడ్డి, విజయసాయిరెడ్డి విచారణలో ఈయనే కీలకంగా వ్యవహరించారు. ఆ కుంభకోణం గుట్టురట్టు చేస్తూ వైసీపీ నేతలకి చుక్కలు చూపిస్తున్నారు సుబ్బారాయుడు. ఏపీలో కూటమి ప్రభుత్వంపై ప్రతిపక్ష వైసీపీ తీవ్ర ఆరోపణలు చేస్తోంది. హామీలు అమలు చేయటం లేదంటూ ప్రజాక్షేత్రంలో దోషిగా నిలబెట్టాలి అని చూస్తోంది. ఈ క్రమంలో మద్యం కుంభకోణం వైసీపీ నేతలకు నిద్ర లేకుండా చేస్తోంది. దాదాపు 3,300 కోట్ల రూపాయల మేర మద్యం కుంభకోణంలో జగన్కి ముడుపులందాయంటూ పోలీసులు ఆధారాలు సేకరిస్తున్నారు.
టీవీ ఛానల్లో సుబ్బారాయుడు కీలక అధికారి కావడంతో జగన్ ఆయన్ని టార్గెట్ చేశారు. పదే పదే ఆయన్ని ప్రస్తావిస్తూ వైసీపీ అధికారంలోకి వచ్చాక సంగతి చూస్తా అంటూ హెచ్చరిస్తున్నారు. సుబ్బారాయుడు తగ్గేదే లేదంటూ తనదైన శైలిలో కౌంటర్లు ఇస్తున్నారు. మరి ఈ వ్యవహారం ఎక్కడి వరకు వెళ్తుందో చూడాలి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.